দেখছেন না? ডাইরেকশন না, আমি যদি রাস্তা না চিনি, আমার কাছে ভাই, ওভারটেক করবো। না দেখে। মানে, টার্নিং লাগছে, ওভারটেক। রোডো বিলাস গাড়ি একটা ভয়াবহ রূপ ধারণ করছে। আমরা দেখতাম পারলাম এখানো সিএনজিয়ে ধাক্কা মারছে, এখন একটু ঝামেলা চলের। ও বা, কিতা অইছে ভাই? আমরারে কও একটু। চাইরখান গাড়ি। চাইরখান গাড়ি। বিলাস গাড়ি এখন আমরা দক্ষিণ বাগ, আতলিঘাটো চাইরটা গাড়ি যে। ভাই, আমারে মাইরা লাইছইন মিয়া। আমি তো বড় বড় সামনে, আপনি তো বড়টা দেখছেন না। কিতা অইছে? আমরারে কউক্কা, কিতা অইছে? আমি তো ওভারটেক করবো। না দেখে। মানে, টার্নিং লাগছে, ওভারটেক। আমার ডাইরেকশন না, আমি যদি রাস্তা না চিনি, আমার কাছে ভাই। আসলে রোডো ভয়াবহ রূপ ধারণ করছে বিলাস গাড়ি। কয়েকটা দিন আগেও আমরা কুশাইনগর কুলাউড়াত তারারে আটকানি অইছে। তারা আসলে, আগে এনা গাড়ি বেশি কমপ্লেন দেখা যায়, তখন বিলাস গাড়ি যেমন একটা আতঙ্কর নাম অই গেছে রোডো। এনার ছোট ভাই অই গেছে। প্রশাসনর দৃষ্টি আকর্ষণ করলাম, বিলাস গাড়িরে আপনারা সতর্ক করউক্কা। কি অবস্থা করছে দেখছেন? কি অবস্থাটা করছে? কুনু ক্ষতি অইছে নি ভাই? ভাই, এমন চাপা মারছে, সাইকেলটা একবারে রাস্তার একবারে আড়ালো লাগাইছে। কথা বুঝছো নি? আমরা করে সিএনজি, আমরা তো আমার শরীরে উড়িলে কাপের। আমার একটা ফ্যামিলি লইয়া এখন দালানে গুরুস্থানো। ও বেটারে রোড থাকি আউট করি আইছে, বেটায় সাইকেল দিয়ে। বিলাস গাড়ির কর্তৃপক্ষ যারা আছইন, আপনারারে কইরাম, আপনারা ড্রাইভার অকলরে সতর্ক করউক্কা, নাইলে সিলেট রোড আপনারারে গাড়ি চালানির আমরা যাত্রী সাধারণে দিতাম না, কিন্তু অনেক ভয়াবহ রূপ ধারণ করছে আপনারার গাড়ি। ঘরের ফাজিল। কত বড় ফাজিল, এ কইতেছো আপনি আমারে চিনেন নি? এরে, আপনারা বিলাস গাড়ির উপরে অনেক কমপ্লেন কিন্তু। আসলে বিলাস গাড়ির প্রতিটা দিন প্রতিনিয়ত কিন্তু তারার দুর্ঘটনা ঘটার আসলে আমরা দেখতাম পারলাম, সব জায়গাত কিন্তু তারা এইরকম করের। চাইরটা গাড়িরে খেজা মারছে, অল্পর লাগি বাঁচিছইন তারা। ও আমার ভাইয়ে কইরা তাইন ফ্যামিলি সহ গাড়ি। কি অবস্থা করছে, একবার চিন্তা করছে? মানুষ আর ছিল না, 10 জন মারি গেছে। আমারে অনো বন্ধ লামাই আইছে। বিলাস গাড়ি আসলে ভয়াবহ রূপ ধারণ করছে। আসলে তারা আসলে খুবই, মানে, অন্য যে রোডো যে অন্য গাড়ি আছে, তারারে তোয়াক্কা করে না, তারা বেপরোয়া ভাবে গাড়ি চালায় এবং বিভিন্ন দুর্ঘটনার শিকার হয়। আসলে তো প্রশাসনর দৃষ্টি আকর্ষণ করলাম যাতে আপনারা ইটা একটা সুষ্ঠু সমাধান করইন বা বিলাস গাড়িটারে একটু সতর্ক করইন। আর বিলাস গাড়ির কর্তৃপক্ষ যারা আছইন, দয়া করি, মেহেরবানি করি, একটা জীবনর মূল্য অনেক বেশি, আপনারা ড্রাইভার অকলরে সতর্ক করউক্কা, স্পিডলেস করি দেউক্কা বা আপনারা ইটারে গাইডলাইন করউক্কা, প্লিজ, প্লিজ, যাতে কুনু দুর্ঘটনা না ঘটে।